చిన్నప్పుడు నా చిన్నప్పుడు 5 రూపాయలు 10 రూపాయలు లేక పాపం మా అమ్మ నాన్న ఇవ్వలేకపోయారు. అప్పుడు 5 రూపాయలు 10 రూపాయలు లేక మా ఊరు వాళ్ళందరూ టాటర్ కట్టుకొని నెమలి తిరణాలు వస్తుంటే నేను రాలేకపోయేవాడిని, వచ్చేవాడిని కాదు. ఎందుకంటే 5 రూపాయలు 10 రూపాయలు దొరికేవి కాదు. అలాంటిది అదే నెమలి తిరణాలకి యూనిఫామ్ వేసుకొని బందోబస్తు చేయడానికి వచ్చా. నిజంగా చాలా ప్రౌడ్ మూమెంట్ అండి. అంటే నా సింప్లిసిటీ ఎలా ఉంటుందంటే, ఎదిగిన స్థాయి మంచిదవచ్చు కానీ నడిచిన దారిని మాత్రం మర్చిపోకూడదు. ఎప్పుడు డౌన్ టు ఎర్త్ లాగే ఉండాలి, తగ్గింపులోనే ఉండాలి. అప్పుడే మనం ఏదైనా సక్సెస్ అవుతాం. చాలా ప్రౌడ్గా ఉంది, బాగుంది. నెమలి రేపు కూడా కార్యక్రమాలు ఉన్నాయంట, చూద్దాం.